ইতা ফলো বাবার বাটে বওয়ার। যদি এক এক মলার এক এক গুরু, এক এক কানো দোলা অইয়া, ই বওয়াটা যেমন অত বড় মাহফিলর লাগি শোভনীয় নায়। আমি আশা করমু যারার তনাইত বল আছে, মেহেরবানি করিয়া খালি জাগাটা পুরা করিয়া বইতা। খালি জাগাটা পুরা করিয়া বইতা, আল্লায় আপনারার তনাইত বল দিবা। মাশাআল্লাহ, মাশাআল্লাহ। আল্লাহ, তুমি তনাইত বরকত দাও। আল্লাহ, আমরার অউ বওয়ারে কবুল করো। এর বরকতে আমরার জীবনর গুনারে মাফ করো। মাশাআল্লাহ। অনো থুড়া আগুয়াই যাইন না, এক জরা, একটু কুল্লা লইলেও সারা খালি পুরা অইযিবো। বেশিরভাগ মানুষ কুটুমবাড়ি খাইছইন তো একটু বেশি আলিয়া, আর যেন খুলা জাগা পাইলা, অনো মিলিয়া বইলা। মাশাআল্লাহ, আলহামদুলিল্লাহ। আপনারা আইবানি ই এরিয়া থাকি? তাইন তাইন বুঝা যার যে আমরা এরার লগে নাই। মহফিল সুন্দর করো, দিল সুন্দর অইবো, ইমান সুন্দর অইবো। মাশাআল্লাহ। আবো দেখা যার হউ নারায়ণপুর আবো রইছইন মানুষ। বওয়াত। الحمد لله وكفى وسلام على عباده الذين اصطفى، أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فادخلي في عبادي وادخلي جنتي. وقال النبي صلى الله عليه وسلم: لا تصاحب إلا مؤمنا، ولا يأكل طعامك إلا تقي. আন্তরিকভাবে কয়েকবার হকলে দুরূদ শরীফ পড়ি, صلى الله على سيدنا ومولانا محمد. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. নেহায়েত কাবিলে এহতেরাম জনাব সদরে মুহতারাম, উপস্থিত মুরব্বিয়ানে কেরাম, এলাকার তরুণ যুবক নওজোয়ান ভাই অকল, আমি আপনারার সামনে কোরআন শরীফর এক আয়াতে করিমার এক অংশ তিলাওয়াত করছি। রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর একখান হাদিসর মাত্র দুই টুকরা আপনারার সামনে পেশ করছি। আমার উদ্দেশ্য, আমি অনো বইয়া বইয়া তো বয়ান হুনছি, আমার আগে হজরত মাওলানা আবু তৈয়ব সাব দামাত বারকাতুহুম, তাইন যে বয়ান করছইন, অউ তান বয়ান অখানর কিছু অফুরন আর কিছু ব্যাখ্যা আপনারার সামনে আমি তুলিয়া ধরতাম। সময় থাকলে তো তাইন করলা অনেক, আমি যেমন অখানতা করতাম, আল্লায় তৌফিক দিতা, হকলে আমিন কউক্কা। আমার দোস্ত অকল, বুজুর্গ অকল, মানুষরে আল্লাহ তাবারাকা ওয়া তাআলায় সৃষ্টি জগতর মাঝে সর্বশ্রেষ্ঠত্বর মর্যাদা দান করছে। আলহামদুলিল্লাহ কউক্কা বড় করি। আর ইমানদার অকলরে আল্লাহ রব্বুল আলামিনে তান ঘনিষ্ঠ জন বলিয়া ঘোষণা দিছে। الله ولي الذين آمنوا. আল্লায় ফরমাইন, যারা আমার উপরে ঈমান আনছইন, আমি তারার একবারে ঘনিষ্ঠ। আমরা আমরার খাসলতর দরুন আল্লাহ রব্বুল আলামিনর লগে যে ঘনিষ্ঠতা আছিল, সেই ঘনিষ্ঠতা থাকি দূরে পড়ি গেছি। মাতইন না কেনে? অউ দূরে পড়ার কারণে আইজ আস্তাটা পৃথিবীর মাঝে নির্যাতিত কুনু জাতি হিসাবে, কুনু জাতি যুদি নির্যাতিত অয়, তে একমাত্র কারা? বড় করি কইন না কেনে? মুসলমান। আল্লাহ লগর ঘনিষ্ঠতা আমরার ছুটি গেছে। এই ছুটি যাওয়ার কারণে আমরা অখন কাফির বেঈমান অকলর কান্দা লওয়া শুরু করছি। দেখউক্কা, ইসলামর জন্মভূমি কুন জাগা? কউক্কা সৌদি আরব। মক্কা নায়নি? আর মক্কা লইয়া তো সৌদি আরব। বর্তমান সৌদি আরবর শাসনকর্তা যারা, ইগুইন্তরে দেখতে মুসলমান, ভিতরে কি জাত? ইহুদি। ভিতরে কিতা? আরো জোরে কইন না কেনে? ভিতরে ইহুদি। এর মানা ইগুইন প্রকৃত মুসলমান নায়, মুনাফিক মার্কা মুসলমান। আরব আমিরাত যেকটার নাম দুবাই, তারা তো ইসরাইলর লগে কূটনৈতিক সম্পর্ক করিয়া বই থাকছে। মাতো বা থুড়া থুড়া। কূটনৈতিক সম্পর্ক করার মানাও তো তুমার লগে আমার কুটুমিতা অইগেছে। এর বাদে একটা মুসলিম রাষ্ট্র অইয়া অবিবাহিত ছেলে এবং মেয়ে একসাথে এক বিছনাত বসবাস করতো পারে, অউটাও তারার রাষ্ট্রীয় আইনে বৈধ বলিয়া ঘোষিত অইগেছে। তাইলে কাফিরর দেশ থাকি বাদ রইছে? মাতইন না কেনে? বরং কাফিরর দেশর চেয়ে আরো সৌদি আরবর ইগিয়ে ইলা সুজা কইছে না যে আনা বিয়ায় থাকতায়, ইগিয়ে কইছে সাময়িক বিয়া করিয়া থাকতায় পারো। 3 দিনও লাগি, 2 দিনও লাগি, 2 ঘন্টা লাগি, 1 ঘন্টা লাগি, 5 ঘন্টা লাগি, ইগুর নাম বিয়া। মাতইন না কেনে? না ব্যবসা? বড় করি কও না কেনে বা? ব্যবসা। ইগিয়ে খোলামেলা না কইয়া থুড়া ঘুরাইয়া কইছে। আমরার প্রত্যেকটা মুসলিম কান্ট্রি এখন ইহুদি অকলরে মাথার উপরে লইয়া তারারে সার সার করিয়া আমরা চলিয়ার। এরলাগি তো মৌলানায় কইয়া গেছইন যে আমরা কোরআন শরীফর লগ ছাড়িয়া অইন্য লগ লওয়ার কারণে আমরা উচাত উঠছি না নিচে পড়ছি? বড় করি কইন। মুসা আলাইহিস সালামরে আল্লায় কইছলা, "তুমার বিরুদ্ধে ফেরাউনে 70,000 জাদুকর আনিয়া দলা করছে, এর বাদেও ডরাইও না, ইন্নাকা আনতাল আ'লা।" হে মুসা, ভয়ের কুনু কারণ নাই, যেহেতু আমার সাথে তুমার সম্পর্ক আছে, 70,000 জাদুকর নায়, 70 কোটি জাদুকর আনলেও আমি ঘোষণা দিলাম, তুমি এই যুদ্ধত বিজয়ী অইবায়। যেহেতু তুমি ইমানদার, তুমার লগে আল্লাহ আছে। আমার দোস্ত অকল, বুজুর্গ অকল, কোরআন শরীফো আল্লায় ফরমাইলা, "ফাদখুলি ফি ইবাদি ওয়াদখুলি জান্নাতি।" যদিও মুফাসসিরিনে কেরামর গেছে ই আয়াতর দুই জাত তফসির আছে। আল্লায় ফরমাইন, "তুমরা যুদি আমার লগে সম্পর্ক লাগাইতায় চাও, তে পয়লা আমার খাঁটি বন্দা অকলর লগে সম্পর্ক কায়েম করো।" অউ নি বা গাছবাড়ির সুবহানাল্লাহর আওয়াজ। অউ তো ঐতিহাসিক আওয়াজ অইতো, আরো বড় করি কউক্কা সুবহানাল্লাহ। তুমরা যুদি আমার লগে সম্পর্ক লাগাইতায় চাও, আমার ঘনিষ্ঠ অইতায় চাও, তে পয়লা আমার খাঁটি বন্দা অকলর লগে সম্পর্ক লাগাও। অউ যে আগে মৌলানা সাবে কইয়া গেলা, দুনিয়ার সবচেয়ে নিকৃষ্ট মানুষ আছলা আরবর মানুষ। মাতউক্কা আপনারা। এখন কোরআন শরীফ রসুলুল্লায় যে সময় লইয়া আইলা, তারা রসুলুল্লাহর লগ লইছলা না নি? মাতউক্কা। লগ লওয়ায় আইজও খুতবার ডিক্লারেশন দেওয়া অয়, খাইরুল কুরুনে কারনি। রসুলে ফরমাইন, পৃথিবীতে যত যুগ আসবে, সব যুগর মাঝে আমার যুগটাই অইলো সর্বশ্রেষ্ঠ যুগ। কিওর বরকতে? বড় করি কউক্কা। কোরআন শরীফর বরকতে, সাহাবায়ে কেরামে রসুলর লগ লওয়ার বরকতে। রসুল তো নাই, রইলা সাহাবায়ে কেরাম। এরারে অনুসরণ করিয়া যারা চলছিলা, এরার নাম অইলো তাবিঈ। এরার নাম কিতা? তাবিঈ। এরাও যে সাহাবায়ে কেরামরে অনুসরণ করিয়া তারার লগ লইয়া চলছইন, আল্লাহ পাক পরওয়ারদিগারে আলমে তারার দরজারেও বুলন্দ করি দিছে। এইভাবে একের পর এক, একের পর এক, একের পর এক, একবারে হরমুজুল্লাহ সাব পর্যন্ত। মাতইন না কেনে? হরমুজুল্লাহ সাবর লগ যেতা মানষে লইছলা, একটা ডাকাইত অইছইন নি? বড় করি কও রে বা। চুর অইছইন নি? বদমাশ অইছইন নি? নমাজি অইছইন, দিনদার অইছইন, পরেজগার অইছইন, আল্লাহওয়ালা অইছইন, ঠিক নি না ঠিক নায়? আমার দোস্ত অকল, বুজুর্গ অকল, আল্লায় কইলা, আগে আমার খাঁটি বন্দা অকলর দলো হামাও, তারার চরিত্রে তুমার চরিত্র গঠন করো, তারার জীবনাদর্শ দেখিয়া তুমার জীবনরে গঠন করো, তা অইলে তুমি আমার জন্নতো যাইবায়, নতুবা ইহুদি খ্রিস্টান অকলর অনুসরণ করো যুদি, তে ফামিনহুম, তা অইলে তুমি তারার মাঝো। তুমার দাড়ি থাকতো পারে, টুপি থাকতো পারে, নমাজ থাকতো পারে, রোজা থাকতো পারে, কিন্তু সম্পর্ক যুদি তাদের সাথে গভীর অয়, তা অইলে কিয়ামতর দিন তারার লগে তুমার হাশর অইবো। কোরআন শরীফ বার করি দেখউক্কা, কুত্তা এগু বালা জিনিস না? মাতইন না কেনে? যার কান্দাবায় যাও, কেউ কুনু দুষ করেও না যুদি, তে বা লাঠি আতর কান্দাত পাইলে একটা দিবই না তো নায়। নির্দোষ মারে, দেখলে ইটা দে, দূর দূর কইয়া হরাই দে, বালা জিনিস না। কিন্তু কুত্তায় বালা মানষর লগ লওয়ার কারণে অউ কুত্তার প্রশংসা স্বয়ং আল্লায় করছে। আসহাবে কহফ, আল্লাহওয়ালা সাতজন মানুষ আল্লাহ আল্লাহ করতা করিয়া কাফিরর দেশ থাকি হরিয়া পাহাড়র গাতো যাইতা চাইছে, পাহাড়ো গিয়া লুকাইতা চাইছে। কারে ডাকিবার লাগি? না বা, খালিও আগর এরা মাতিরা, খরর হিনো আল্লাহ গেছইন নি? কিতাবো গেছইন নি আল্লাহ বায়? তে কও চাই কারে ডাকিবার লাগি? অউ দেখউক্কা আওয়াজ কত বড় অইছে। তারা মনে করছে যে আকবাদু বইলউক্কা, আমরা আর নাই। কুত্তায় তারা যাইতে সময় দেখছে। সুবহানাল্লাহ কউক্কা। কুত্তার মাঝে আল্লায় এক গুণ দিছে, হে বালা মানুষ কে আর খারাপ মানুষ কে, ইটা বুঝতো পারে না পারে না? বড় করি কউক্কা চাই। গাছবাড়ি মাদ্রাসার প্রিন্সিপাল সাব যুদি আপনার বাড়িত গিয়া উঠইন, তে হে দাড়িত হুতির অইবো, লড়িতো নায়। হে বুঝের, এইন মিয়া সাব, এইন কুন্তাত আত দিতা নায়। অলা নায়। আর বইস চুরে গিয়া যুদি রাইত খালি লাইট মারে, তে দেখবায় আমেরিকার জো বাইডেন থাকি কুত্তা আরো মস্তান। মাতো না। দাড়িত এক ফাল, ছেছিত এক ফাল, উঠানো এক ফাল, খালি জলদি উঠরে, জলদি উঠরে, নাক ডাকাইস না, বয়রা বড়টা লইয়া যার গিয়া। বালা বুরা বুঝইন না, বুঝে না? ইনতাইন যে আল্লাহওয়ালা অকল আল্লাহ তুকানিত বারইয়া যাইরা, ইখান কুত্তা বুঝিলিছে। বুঝিয়া হে মনে মনে অঙ্গীকার করিলাইছে যে বউত কুটিপতি, বউত লাখপতি, বউত চুর, বউত লাঠিয়া, বউত পীরর ঘরো ফর দিছি, কিন্তু তার লগে বওয়াইয়া মরে চাইরটা ভাত। মাতউক্কা রে বা। তার যেটা খাইতো পারছে না, পচা গান্দা, অউ অতা আমারে দিছে। তে মুই মোর যতদিন বাঁচমু, অতাউ কউক্কা খাওয়া লাগবো। আইজ পাইছি রে বালা মানষর লাগাল, অউ অতার লগ লইলিতাম। আরো বড় করি কউক্কা। لا تصاحب إلا مؤمنا। ই তো ইমানদারর ব্যাপারে কইছইন, আমি কুত্তা দি দেখাইয়ার, কোরআন শরীফো আল্লায় কইছইন। আইজ লগ ছাড়তাম নায়। কুত্তার তো অভ্যাস দুইটা। কুন্তার লড়া পাইলে বেউ বেউ কইয়া উঠে। আর সামান্য এক জোড়া উচা কুন্তা পাইলেও ঠেং তুলা মারি তুড়া বরকত দেয়। দেয়নি না দেয় না? তুড়া দেয়। ও হে আটে আর মাঝে মাঝে এক ফুটা দেয়। আর কুন্তার লড়া পাইলেও খালি বেউ বেউ করে। এখন ইনতাইন প্রকাশ্যে যাইরা না লুকাইয়া যাইরা? কুত্তার বেউ বেউ হুনলে তো সরকারর সিআইডিয়ে বুঝ পাইবো কুন কাফেলা যার। কে যায় রে দেখো রে, তে তো বান খাইবো। তারা কইলা রে, ই যেমন তেমন আইছলাম এক জুইতে, ই তো আরোগে লগ লইলো। ইগে কুনানো ফাঁসাইতো আল্লায় জানে। ইটাইন, ইটাইন। 3 নম্বর বার যে সময় তারে ইটা মারতা চাইছইন, অউ সময় আল্লায় তান কুদরত ব্যবহার করছে। কুত্তার অন্তরর অবস্থা বুঝিয়া, কারণ আল্লায় মানষর লগেও ব্যবহার করইন, লাম্বা দাড়ি দেখিয়া, টুপি দেখিয়া, পাগড়ি দেখিয়া না অন্তর দেখিয়া। যেমনে ইটা মারছইন আর কুত্তার ভাষা আল্লায় খুলি দিলাইছে। হে কইলো, "হুজুর, খবরদার, আমারে মারিও না।" লে, "কিতা মারতাম না, ফাঁস লাগাইয়া লইতে কুনানো?" লে, "জি না, কিতা অইছে আমার অসুবিধা কউক্কা।" এক কাম তো অইলে খালি মুতিরে, ডায়াবেটিস নি তোর। এক ঠেং তুলা মারি কতইল বাদে বাদে ছাড়স, লে আর ছাড়তাম না। মানছে নি আল্লাহওয়ালার কথা? মাতউক্কা আপনে। মানছে নি? এর বাদে ফাতা এগুর লড়া পাইলে বেউ বেউ করস, বাদশার সিআইডি গুনতে হুনইন যদি বেউ বেউ, আমরারে আইয়া ধরিলিবা। বুলে, "এখন তা কিচ্ছু। আপনারার কথা মানিলিছি, আপনারার কথা মানিলিছি। ও আল্লাহওয়ালা অকল, তুমার তান কথা মানছি, আর আমি বেক কইতাম না। তেবু আমারে লক্কানো নেও রে বা।" گر تو خواہی ہمنشینی با خدا، گر تو خواہی ہمنشینی با خدا۔ যদি তুমি আল্লাহর লগে খেলানেলা করতায় চাও, তা অইলে তুমি আল্লাহওয়ালা অকলর লগে সম্পর্ক লাগাও। گو نشینی در حضور اولیا۔ আল্লাহওয়ালা অকলর নসিহত মানছে নি কুত্তায়? বড় করি কউক্কা। আমরা কিন্তু হকলখানি মানিনি। মাতইন না কেনে? বুঝমতো, বুঝমতো। স্বার্থত পড়ি গেলে কইলে মোল্লাইন্তর হকল কথা হুনিয়া চলতায় পারতায়। হে কইলে, "আমি মানছি আউয়ালে আখেরে আপনারারে। লক্কানো নেও। আমি বুঝ পাইয়ার তুমি তাইন কিতাওয়ালা? বড় করি কউক্কা, আল্লাহওয়ালা। আমি তুমার তানর চকিদারি করমু, চকিদারি। তুমি তাইন যেনো যাইবায়, আমি তুমার তানরে ফারা দিমু। তুমার তান শত্রু দেখলে আমি বেউ বেউ করিয়া হুশ করি দিমু।" এর লাগি তো মুরগার কথাও আল্লায় কোরআন শরীফো কইলা, "لا تسبوا الديك فإنه يوقظكم لذكر الله।" ও ইমানদার অকল, মুরগারে গালি দিও না রে। ইগিয়ে ফজর অক্ত কুকুরু কয় যে, ইগিয়ে আসলে তুমরারে আল্লার জিকিরর লাগি ডাকে। খবরদার, ইগুরে গালি দিও না। আল্লার জিকিরর পক্ষে থাকায় মুরগার পক্ষে আল্লা এবং রসুল। মুরগিয়ে যদি বাং দেয়, কিতা করতে? আমার হালিয়ে গিয়ে দেখি খালি টেলিফোন দেয়, "দুলাভাই, কাইল যেলা আমরার বাড়ি আইতা।" আম্মায় কইরা, আব্বায় কইরা। আমি বললাম, "কিতা গো তুমরার অত উড়াউড়ি?" আমি বললাম, "বুড়া বেটা, আবার অইলাম দাওয়াত খাওয়ার জুকা। আমার দামটা আমি সমাল সমাল ডাক পড়ছে।" না, আম্মায় কইরা, আব্বায় কইরা, "যেলা কাইল মাদানে আমরার বাড়ি খাইতে আইলে।" যাই হোক, বুড়া হউর হড়ি, তান তানর কথা মানলাম, ভাই এক ফাঁকেদি গেলাম। গেলে দেখি দেশি মুরগ, কইলাম, "এগু পাইলে কেনে?" বলে, "ইগে কাইল বাং দিলাইছে।" আব্বায় কইছইন, "জবো করিয়া মসজিদো সিন্নি দিতা আর তুমারে খাওয়াইতা।" তাইন বেটি অইয়া বেটার কাম করায়, তান গলাত কিতা? কও না, কও না, বড় করি কও না। ছুরি। আর আমরার বেটিন্তে যে বেটাইন্তর কাম কররা, এগুর গলাত ছুরি নি? না তো ছুরি। কি ধন্যবাদ দিরাম, দোকানদার অকল অলা খুশ। বেটাইন আইন না বাজার করাত, বেটিন আইন, বেটাইগুর গেছে যে মালো 10 টেকা লাভ করা যায়, বেটি আইলে ইনো 50 টেকা লাভ করা যায়। ই অইলো একটা। 2 নম্বর ফজিলত অইলো, ইগু তো বাড়িত গিয়া দেখা আমার পক্ষে সম্ভব অইলো না। মাতো না কেনে বা? অনো দোকান দেওয়ার বরকতে না চেরাখান দেখলাম। আরো তো এক ফজিলত নায় নি? হায় রে মুসলমান, কই গেছো? ই মুরগিয়ে মুরগার কাম করলে কুনু ক্ষতি অয় না। কুত্তায় কইলো, "আমারে আর কুন্তা করইন না জানি, আমি আপনারার লগে আছি।" সুবহানাল্লাহ কউক্কা। আল্লার জানা আছে যে অত বছর বাদে আমার বন্দা অকল অনো আইবা এক গুরু আমারে তুকানি। সুবহানাল্লাহ। ই গাত এগু তাইন তান 1000 বছর আগে রেডি করি রাখিছে, শুধু তুকানি বাকি রইছে। আস্তা দেশ ভরা ফুড়িন আছইন না নি বা? হ্যাঁ, কিন্তু ফুয়া বিয়া দিতে অইলে কিতা করা লাগে? মাতো না, তুকানি লাগে। কতখানে তুকাইবায়, তুমার অইবো, তার অইতো নায়, তার অইবো, তুমার অইতো নায়। অতা করতে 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 হেষে গাছবাড়ির ফুড়ির বিয়া অর গিয়া হউ ছাতক। অয় না নি? জুড়িয়া থইছে কে? কইনা পয়লা কে জুড়ে? الطيبات للطيبين والطيبون للطيبات والخبيثات للخبيثين والخبيثون للخبيثات। আল্লায় কইন, "বালা লাগি আমি বালা বেটি থই, ফেরতর লাগি ফেরতনি থই।" ইতা আমি জোগাড় করি তো রাখছি, খালি তুমি তুকাইয়া বার করতায়। গাত এগু আল্লায় আল্লাওয়ালা অকলর লাগি রেডি করি থই দিছইন। গাছবাড়ির ই জাগা ইখান দুনিয়া বানাইতে সময় আল্লায় অউ মাদ্রাসা লাগি রেডি করি থই দিছইন। মাতইন না, ইনো মাদ্রাসা অইতো। ইন তনে বড় বড় ওলি অকল, বুজুর্গ অকল, কুতুব অকল বার অইতা। আর অতার এবাদত বন্দেগীত কিয়ামত পর্যন্ত ই এলাকাত যা জন্ম নিতা হকল শরিক অইতা। অউ ভাগ করি থইছইন না নি? তাইন তাইন গাতর ভিতরে গিয়া তুকাইতে তুকাইতে গিয়া পাইন না, পাইন না, পাইন না, পাইন না, তুকাইরা। দিলো আল্লায় ডালে দিলা, বলে, "হউ হারো যাও।" کون لایا کھینچ کر پچھم سے بادِ سازگار، موسموں کو کس نے سکھلایا ہے خوئِ انقلاب۔ গহরপুরর মুহাদ্দিস সাব রহমতুল্লাহ আলাইহি কইলা, দেওবন্দ পড়াত থাকতে হিন্দু এগে জিকাইলো তানরে, যে, "তুমরার দেশো খেত করো কিলা? তারা তো 12 মাস মেশিন দি পানি দেইন।" তাইন কইলা, "আমরার মেশিন লাগে না, আমরার ভাদো মাসো খেসা মেঘ অয়, জমিন বেড়বেড়া অইযায়, আমরা আমরার রুয়া উয়া রুই। এর বাদে আশ্বিন মাস, কার্তিক মাস থাকি মেঘ উঠি যায়, ধান পাকি যায়, আমরা কাটিয়া আমরার আনিলাই।" কইলো, "ভগবান তুমরার উপরে অলা দয়াল নি, তুমরার খেতর টাইমে মেঘ দেইন আর কাটবার সময় আবার মেঘ উঠাইয়া নেইন গি।" বড় করি সুবহানাল্লাহ কউক্কা। ইতা আবহাওয়ারেও ইতা চক্কর চাক্কর কে হিকাইছে? তাইন তাইন ঘুরি ঘুরি যাইরা, ভিতরে আল্লায় ঢালি দিছইন, যাও, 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 যাইতে যাইতে হউ ফাড়ো গিয়া হউ গাতর কান্দাত। কইলা রে বড় সেবর গাত রে, পুবেদিও বন্ধ, পশ্চিমেদিও বন্ধ। পুবেদি বন্ধ অইলে তো বালা নায় নি, সুরুজ উঠতে আর রইদ হামাইতো নায়। আর পশ্চিমেদি বন্ধ অইলে ফড়ন্তি রইদও আর হামাইতো নায়। আর উত্তর দক্ষিণ খোলা অইলে উত্তরেদি বাতাস আইবো, দক্ষিণেদি বারইবো, দক্ষিণর বাতাস আইবো উত্তরেদি। তাইন যেন গাতর ভিতরে বই রইছে। কুত্তা দরজার আগে অলা আগর ঠেং দি অখান মেলিয়া হুতে না নি? মেলিয়া হুতিছে। আর আল্লায় তান রহমতর চোখ দিও তারার বায়ও চাইরা, কুত্তার বায়ও চাইরা। আর আমরারে শিক্ষা দিবার লাগি অউ অত আগর ঘটনা অগু কুরআন শরীফো আনিয়া কইলা, আমি দেখিয়ার كلبهم باسط ذراعيه بالوصيد। সুবহানাল্লাহ। ও ইমানদার অকল, আমি দেখিয়ার আমার আল্লাহওয়ালা অকলর লগ লওরা কুত্তা ইগু যে তার আগর আত মেলিয়া আর কল্লা ফালাইয়া যে হুতিছে, আমি আল্লার গেছে বড় বালা লাগের, কারণ ইগু আল্লাহওয়ালা অকলর চকিদার। হে লগ লইছে কার? রসুলেও হাদিসে ফরমাইলা, "لا تصاحب إلا مؤمنا।" তুমি কুনুদিন কুনু মমিনর লগ লইও না, তুমার লগে কুনু মমিনরে রাখিও না। তুমি যুদি লগ লও বা লগ লওয়াও, তে কারে লওয়াইও? মুমিন, খাঁটি মুমিনর লগ লও, তা অইলে তুমিও খাঁটি মুমিন অইবায়। পথ দেখাইয়া দিছইন। হউ যে হুজুরে কইয়া গেলা, আল্লায় ইঙ্গিত দিছইন, পথ দেখাইয়া দিছইন। মুফাসসিরিনে কেরামর মাঝে ইখতিলাফ অইল, নউ ঘুমাইছো তে, তারাও যখন বইছইন তে ভিতরে খালি খফখফি করের, এবলা কিতা করতা? আল্লায় কইলা, আমি তো কইছি, আমার ওলি যারা, তারার কুনু ডর এবং চিন্তা, কউক্কা বড় করি, নাই। তে তুমারেও, তুমার তানরেও নির্ভয় নিশ্চিন্তা করিয়া দিলাইতাম। আল্লায় ঘুমরে ডাক দি কইলা, "ও বায় চাইন।" জি, হউ গাতো যা। সুবহানাল্লাহ, বড় করি কউক্কা। গিয়া পাইবে আমার বন্দা অকল অনো আছইন, ধরিস। আমি পরবর্তী নির্দেশ না দেওয়া পর্যন্ত ছাড়িস না। ঘুমে আইয়া কইল, "আল্লাহ, গাতর ভিতরে তো দেখিয়ার সাতজন।" কজন? সাতজন। দরজাত দেখি কুত্তা আরোগু। বলে, "আরে, অলির চকিদারও অলি।" ও চৌধুরী বাড়ির কুত্তাও কুত্তার চৌধুরী নায়। হ্যাঁ, হউর বাড়ির কুত্তাও তো কুত্তার হউর নায়। আপনার হউর বাড়ির কুত্তারে যদি গাছ বাড়ির কেউ বাড়ি মারে, চেউ মেউ করি ডাকে, তে বেটায় কইতো না, "হেই, আমার হউরর কুত্তারে মারলে কেনে?" ইখান না কই, "দূর বেটা, কুত্তাটারে ইতা মারতে না আছে।" কারণ তার হউর বাড়ির কুত্তা দেখে দুখ লাগছে তার। বাস্তবতা অলা নায়নি? ঘুমরে কইলা, তুমি যেলা তারারে ধরবায়, অলা কুত্তারেও ধরবায়। বড় করি সুবহানাল্লাহ পড়উক্কা। আমি আল্লার ব্যবহার, আল্লাহওয়ালা লগে যেলা, আল্লাহওয়ালা অকলর সাথী অকলর লগে অলা। ধরো। অউ তো ধরছে। আর ইতা আজিব তরিকার ঘুম, কোরআন শরীফো বর্ণনা লম্বা আছে, সময় নাই। نقلبهم ذات اليمين وذات الشمال। আল্লায় কইন, করোটো ফিরাইরা, চাইরাও, চকুর বাতিও মাররা, এর মাঝে খড়খড়িও ডাকাইরা। খড়খড়িও ডাকাইরা, কুত্তায়ও দেখা যায় লড়ের, চড়ের, চার, অইলে হেও কিতা? ঘুমাইতে, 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 ঘুমাইতে 309 বছর বাদে আল্লায় ঘুমরে কইলা, "এবলা একবার ছাড়।" না ভাই, সুবহানাল্লাহর আওয়াজে, হায় রে হায়। কত বছর বাদে? 309 বছর বাদে কইলা, "এবলা ছাড়।" অউ অলি সাতজনরও ঘুম ছাড়ছে, কুত্তারও। ব্যবহারটাত কুনু বেশকম অইছে না সমান? বড় করি কউক্কা। গোল কথা। মুফাসসিরিনে কেরামর মাঝে আলোচনা শুরু অইলো, হেনতেন তো আল্লার ওলি অকল জন্নতো যাইবা, কুত্তা এগুর অবস্থা কিতা অইতো? সুবহানাল্লাহ কউক্কা। যে কুত্তার তারিফ আল্লায় করলা, কুত্তা বেহেস্তো যাইবো নি? যাওয়ার কুন্তা আছে নি বা? রাজবাড়ির একটা যাইবো নি? নারায়ণপুরর একটা যাইবো নি? একগুরে কইলা না, কুত্তা বেহেস্তো যাওয়ার কুন্তা নাই, কারণ বেহেস্ত আল্লায় বানাইছইন মুসলমানর লাগি। আলহামদুলিল্লাহ কও। বেহেস্ত বানাইছইন কাফিরর লাগি, মুশরিকর লাগি, ইহুদি লাগি না মুসলমানর লাগি? কুত্তা যাইতা পারতা নায়। বড় এক গুরু মুফাসসিরিনে কেরামর দলে কইলা, না, যাইবো। বলে, কিলা যাইবো? ঘুরাইয়া যাইবো। সুবহানাল্লাহ কউক্কা। আল্লায় চাইলে ঘুরাইতা পারইন না নি? ইব্রাহিম আলাইহিস সালামরে আল্লায় কইলা, তুমার বাপ জাহান্নামো যাইবা। বলে, ইয়া আল্লাহ, হাশরর দিন যুদি আমার বাপরে দুজখো দেও, তে মানষে দেখিয়া কইবা, অত বড় নবীর বাপ। ও বাস। তাইন নবী অইয়াও বাপরে বেহেস্তি বানাইতা পারছইন। আমার কত শরম অইবো। আল্লায় কইলা, না, না, তুমি আমার বন্ধু, তুমারে আমি শরম দিতাম নায়। বড় করি কউক্কা, তুমারে শরম দিতাম নায়। আমি যেছা জাত এক জানোয়ারর সুরত ধরাইয়া তুমার বাপরে দুজখো ফালাইমু। তখন মুফাসসিরিনে কেরামে কইলা, মানুষরে যুদি জানোয়ারর সুরত ধরাইয়া আল্লায় দুজখো ফালাইতা পারইন, তে আল্লাওয়ালা অকলর চকিদার কুত্তারে আল্লায় মানষর সুরত ধরাইয়া বেহেস্ত দিতা পারতা নায় নি? বড় করি কউক্কা, পারবা নি না পারতা নায়? এই ক্ষমতা আল্লার আছে না নাই? বিরাদরানে ইসলাম, এখন দুনিয়ার বুকে ষড়যন্ত্র চলতেছে, উলামায়ে কেরামর কান্দা থাকি, মাদ্রাসা মসজিদ থাকি, আলিম অকলর সম্পর্ক থাকি কিভাবে মানষরে বিচ্ছিন্ন করা যায়, সেই চিন্তা ধারণা নিয়া ইহুদি অকলর চারা অকল, ইহুদি অকলর চেলা চামুন্ডা অকল, শহর বন্দর নায়, এখন আমরার গাঁও গ্রাম পর্যন্ত আইয়া পৌঁছি গেছে। ইতা থাকি হেফাজত থাকতে অইলে, এই সমস্ত প্রতিষ্ঠান না টিকাইয়া রাখলে দিন বাকি রাখা সম্ভব? বড় করি কইন, সম্ভব? আমার দোস্ত অকল, বুজুর্গ অকল, আমরা চাইনি আল্লাওয়ালা অকলর সঙ্গী অইতাম? একবার হকলে আত তুলি কও না খানি, আল্লায় মানে। নারায়ে তকবীর, নারায়ে তকবীর। আচ্ছা, নারায়ণপুরী সাব গাছবাড়ি মাদ্রাসাত আছলা নি? পড়ছইন নি? পড়াইছইন নি? হ্যাঁ? কিতা? শিবনগরী আছলা নি? ছত্রপুরী আছলা নি? আজিপুরী? আরো কত বুজুর্গ অকল ইনো পড়ছইন, পড়াইছইন। জি? বায়ুমপুরী সাব রহমতুল্লাহ আলাইহিও আছলা। আমরা ইতার লগে থাকতাম না নি কাইল কিয়ামতর দিন? মাতো বা। থাকতে অইলে তো তারা যে প্রতিষ্ঠান থইয়া গেছইন, অগুর চকিদারি করা লাগবো। মাতইন না কেনে? আমরা চকিদারিত রাজি নি অকল? তা অইলে আমার সামনে আছে টাইম 10 মিনিট। আমরা 10 মিনিটে টেকা এক 10 লাখর ব্যবস্থা করি। কউক্কা ইনশাআল্লাহ। বড় করি কউক্কা ইনশাআল্লাহ। এখন টেকার অভাব নাই বাংলাদেশো, বিশেষ করি জৈন্তাত অভাব নাই। এ মোল্লা ফুয়া, এই, বাহ। না, এ 10 লাখ দে। 10 জন মুসলমান যুদি রেডি অইযাই অউ নিয়তে যে অত নাপাক কুত্তা যুদি আল্লাওয়ালার লগ লয়, হেও জন্নতবাসী অইতো পারে, তে আল্লায় কি আমারে মাল দিছইন খালি বিল্ডিং আর জাগা আর বাসা বানাইবার লাগি? আমারও তো মউত আছে, আমি মরার বাদে জন্নতো যাইতাম না নি? আমিও আল্লাওয়ালা অকলর কারখানা অখানর চকিদার বনি যাইতাম। 10 জন মুসলমান রেডি অইগেলে 10 লাখ। ও আল্লাহ, অত বড় মহফিল তুমি দেখরায়, ইনো বউত মালদার অকল আছইন। পয়লা একজন তাই 1 লাখ দিয়া, আর তুমারও দিনর ঘরর চকিদার বনার তৌফিক দিলাও, হকলে আমিন কও চাই। আর আমরাও দেখিলাই, অউ বায়ুমপুরী সাব, নারায়ণপুরী সাব, অতা সাব অকল যেন আছলা, যে দিনর কারখানাত আছলা, অউ কারখানার হেফাজতর করনেওয়ালা এক চকিদার 1 লাখ টেকা দিয়া। আল্লাহ, তুমি একজনতা বার করি দেও। হকলে আমিন কও। পয়লা একজন বারইলে দেখবানে দাঁড়া পড়বো। আইজ থাকি কিয়ামত পর্যন্ত 1 লাখ যতই দিবা, হকলর 1 লাখর সওয়াবো আপনে শরিক থাকবা। যদি কুনু ভাগ্যবান মালদার থাকো, অবশ্যই আছো, আল্লায় আপনার উপরে রহম করউক, 1 লাখ টেকার একটা আওয়াজ দেও, পয়লা আওয়াজ। আল্লায় কাইল কিয়ামতর দিন আপনারে আল্লাহওয়ালা অকলর পাহারাদার বানাইয়া তারার লগে হাশর করবা। ইয়া আল্লাহ, তুমি দেখো বা, ইনো কারে তুমি গছরায়। দুনিয়াত কত মানুষ আছলা পাহারা দেনেওয়ালা, এর মাঝ থাকি তুমি কুত্তার ভাগ্য চমকাইছো, তারে পাহারাদার বানাইয়া নিয়া থইছো। আর তার কথা কোরআন শরীফো আলোচনা করছো, কিয়ামত পর্যন্ত আলোচনা থাকবো। ই জামিউল উলুম মাদ্রাসার আলোচনা।